ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިސްތިއުނާފް މަޖިލިސް ފެށުނީ. ކުރިއަށް މިގެންދަނީ މި ކޯޓުގެ 2022/HC-A/314 ނަންބަރު ގަޒިއްޔާގެ އަޑުއެހުމެއް. މި މައްސަލަ އިސްތިއުނާފް ކުރާ ފަރާތަކީ ފައުޒިއްޔާ ޢަލީ، ހދ. މަކުނުދޫ، ކުރި. އިސްތިއުނާފް ރައްދުވަނީ ޝާރިދާ އިބްރާހީމް، ހދ. މަކުނުދޫ، ކާނޭޝައްމާ. މި މައްސަލަ ބަލާ ބެންޗުގެ ރިޔާސަތަކީ އަޅުގަނޑު ޢަބްދުލް މާނި ޙުސައިން. ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ފާތިމަތު ފަރްހީޒާ. މި މައްސަލާގަ މިއަދު މަޖިލީހުގަ ބައިވެރިވާ ބޭފުޅުން ތަޢާރަފް ދަންނަވަން. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފައުޒިއްޔާ ޢަލީ. ފައުޒިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާ ތަން އެނގޭ ގޮތަށް ތަޢާރަފް ދަންނަވަން. ފައުޒިއްޔާ ޢަލީއަށް އަޅުގަނޑުގެ އަޑު ލިބޭތޯ ސާފުކޮށް؟ ޝަރީއަތުގެ މަޖިލީހުގެ އަޑު ލިބޭތޯ ފައުޒިއްޔާ ޢަލީއަށް؟ ފައުޒިއްޔާ ޢަލީ މި ތިބޭފުޅާތޯ ތަމްސީލް ކުރައްވަނީ؟ ކުރިއަށް ގެންދަވާ. މި ޝުކުރިއްޔާ ދިވެހިރާއްޖެ ހައިކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި މައްސަލާގަ މި ފައުޒިއްޔާ ޢަލީގެ ވަކީލެއްގެ ހައިސިއްޔަތުން ތަމްސީލް މި ކުރަނީ އަޅުގަނޑު މުޙައްމަދު ޢަލީމް. ކުރިއަށް ގެންދަންވީތަ؟ ޝާރިދާ އިބްރާހީމް ތަޢާރަފް ދަންނަވަން، ބައިވެރިވެވަޑައިގަންނަވާ ތަން އެނގޭ ގޮތަށް. އަޅުގަނޑަށް ކިޔަނީ ޝާރިދާ އިބްރާހީމް. މި ކޮން ތަނަކުންތޯ ތި ބައިވެރިވެވަޑައިގަންނަވަނީ؟ ތި އިންނެވީ ކޮންތާކުތޯ؟ މަކުނުދޫ ކޯޓް. އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ހުށަހަޅުއްވާ ދެއްވާ. ނޭނގެ ތިބުނި އެއްޗެއް. އެންމެ ރަނގަޅު އިނގޭތޯ ޝާރިދާ. އަޅުގަނޑު ދެންނެވީ ތަޢާރަފް ވުމަށް. އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ހުށަހަޅުއްވާ. މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ އަޅުގަނޑު ހަމަ ކުޑަކަމެއް ސާފުކޮށްލަން ބޭނުންވާތީވެ. އަޅުގަނޑުމެން ފަރާތުން މި ހުށަހަޅާފައި އިސްތިއުނާފަކީ މި ދަށު ކޯޓުން މައްސަލަ ބަލާ ނުގަންނަން ނިންމާފަ އޮތީމަ، އެކަމާ ގުޅިގެން ހުށަހެޅި އިސްތިއުނާފެއް. ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ގޮތުގަ އެހެން ފަރާތެއް ހިމެނޭތީވެ އަޅުގަނޑު އެކަން ސާފުކޮށްލަން ބޭނުންވެގެން. ޝުކުރިއްޔާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތެއްގެ ގޮތުގަ ތިބޭފުޅުން ހުށަހެޅުއްވި ފޯމުގައި އެބައޮތް ޝާރިދާ އިބްރާހީމް ލިޔުއްވާފަ. އެހެންވީމަ، ޝާރިދާ އިބްރާހީމް މިއަދު އަޑުއެހުމަށް ހާޒިރުވުމަށް ދަންނަވާފައިވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ އަޅުގަނޑުމެން ފަރާތުން މި ހުށަހަޅާ މި އިސްތިއުނާފަކީ މި މަކުނުދޫ ކޯޓުގެ ނިންމާފައި ނިންމުން. އަޅުގަނޑުމެން ފަރާތުން މަކުނުދޫ ކޯޓަށް ހުށަހެޅި ނިންމުން ނިންމުމަށް ފަހުގަ އޭގެ ފަހުން އެ މައްސަލަ ހުށަހެޅޭނެ ކަމަށް ބުނެ ނިންމާފައި މައްސަލަ. ދެން އެ މައްސަލަ އަޅުގަނޑުމެން ފަރާތުން ފަހުން ހުށަހެޅީމަ، އެ އިސްތިއުނާފް މިދެންނެވި މައްސަލަ ބަލާ ނުގަންނަން ނިންމާފަ އޮތީމަ، އެގޮތުގެ މަތިން ހުށަހެޅި މައްސަލަ ހުށަހެޅީމަ، އެ މައްސަލަ ބަލާ ނުގަންނަން ނިންމުމާ ގުޅިގެން ދިވެހިރާއްޖޭ ހައިކޯޓަށް އިސްތިއުނާފަށް ހުށަހެޅި މައްސަލައެއް. މި މައްސަލާގަ އަޅުގަނޑުމެން ފަރާތުން މުޅި ޖުމްލަ ދެ އިސްތިއުނާފީ ނުކުތާއެއް އެބަ ފާހަގަކުރަން. އެގޮތުން މި ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާއަކީ މި މައްސަލަ ބަލާ ނުގަންނަން ނިންމާފަ މިއޮތީ، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާއިން ލިބިފައިވާ އަދުލުވެރިކަމާ ހަމަހަމަކަމާއެކު ޝަރީއަތް ކުރުމުގެ ހައްގާ ހިލާފަށް މައްސަލަ ބަލާ ނުގަންނަން ނިންމާފައި. މީ ފުރަތަމަ ނުކުތާ. ދެން ދެވަނަ ނުކުތާއަކީ މައްސަލަ ބަލާ ނުގަތުމަށް ނިންމި ނިންމުން ގާނޫނު އަސާސީގެ 56 ވަނަ މާއްދާއިން ލިބިދީފައިވާ އިސްތިއުނާފު ކުރުމުގެ ހައްގުން މަހުރޫމް ވެފައިވާތީ. މި ދެ ނުކުތާ. މި އެގޮތުން މި މައްސަލަ މި ދެ އިސްތިއުނާފު ނުކުތާ ބަލާއިރުގަ މައްސަލާގެ ފަސްފަހަތަށް އަޅުގަނޑު ކުޑަކޮށް ބަލާލާނަން. އެގޮތުން މި މައްސަލަޔަކީ ހަގީގަތުގަ ފުރަތަމަ މި ހިބައިން ދިނުމަށް އެދި، ހިބައިން ދިނުމަށް އެދި ހުށަހެޅުނު މައްސަލައެއް. ދެން މި މައްސަލަ ފުރަތަމަ ފަހަރަށް މި ކޯޓުން ނިންމާފަ މިއޮތީ 17 ޖޫން 2013 ވަނަ ދުވަހު. 13ގެ މައްސަލަ ނިންމާފަ މިއޮތީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ މި ގޯތި އިސްތިއުނާފް މި ރައްދުވާ ފަރާތަށް މި ހިބައިން ދިން މި މުއާމަލާތް މި ސައްހަ ކަމަށް އެގޮތަށް ނިންމާފަ މިއޮތީ. އޭގެ ފަހުން އަޅުގަނޑުގެ މި މުވައްކިލު މި އިސްތިއުނާފް ކުރާ ފަރާތުން މިއޮތީ ހިބަ އަތުލުމުގެ މައްސަލައެއް ހުށަހަޅާފަ 8 ސެޕްޓެމްބަރު 2021 ވަނަ ދުވަހު. މި މައްސަލަ 8 ސެޕްޓެމްބަރު 2021 ވަނަ ދުވަހު މި ހުށަހެޅި މައްސަލަ މި ނިންމި ތާރީހަކީ 8 އޮކްޓޫބަރު 2021. ހަގީގަތުގަ މި މައްސަލަ ނިންމީކީ ނޫން، މި ދަށު ކޯޓުގެ މި މެޖިސްޓްރޭޓް ނިންމުމުގަ ފާހަގަކޮށްފަ އޮތީ މައްސަލަ މިވަގުތަށް ކުރިއަށް ނުގެންދެވޭނެ، އަލުން ހުށަހެޅުމުގެ ފުރުސަތެއް އެބައޮތޭ. މައްސަލާގަ މި ހިމެނޭ މި ދައުވާ ލިބޭ ފަރާތް އޭރުގަ ދަށު ކޯޓު ކުރިއަށް ދިޔައިރުގަ އެ ފަރާތަކީ ޑިޕްރެޝަން ބައްޔަށް، މިދެންނެވި ޑިޕްރެޝަން ބައްޔަށް ބޭސް ކުރާ ފަރާތަކަށް ވުމުގެ ސަބަބުން އެހެންވީމަ މި ހާލަތުގަ މައްސަލަ ކުރިއަކަށް ނުގެންދެވޭނެ. އެ އެއްވެސް އަޑުއެހުމެއް ނުބާއްވާ އެ މައްސަލަ ބެލޭ މެޖިސްޓްރޭޓް އަމިއްލައަށް އެ މައްސަލަ ނިންމާފަ އޮތީ. ދެން ދެވަނައަށް އަޅުމެން މި އޭގެ ފަހުން، އަޅުމެން ފަހުން އޭގެ މައްސަލަ ހުށަހެޅީ 29 ޑިސެމްބަރު 2021 ވަނަ ދުވަހު. 29 ޑިސެމްބަރު 2021 ވަނަ ދުވަހު މި ދެންނެވި މި ދަށު ކޯޓަށް މައްސަލަ ހުށަހެޅީމަ، މައްސަލަ ބަލާ ނުގަންނަ ނިންމާފަ މިއޮތީ 16 ޖަނަވަރީ 2022ގަ. އަޅުމެން ފަރާތުން ހަގީގަތުގަ މި މައްސަލަ މި ފަހުން މި ހުށަހެޅީ ފުރަތަމަ މައްސަލަ ނިންމުމުގަ އޮތް ބަޔާންކޮށްފަ މި ހިނދަށް ކުރިއަށް ނުގެންދެވޭނެ. އޭގެ މާނައަކީ އެއްވެސް ގޮތަކަށް ކުރިއަށް ނުގެންދެވޭނެ ގޮތަކަށް ނޫން. މި ފަހުން އެބަ ހުށަހެޅުމުގެ ފުރުސަތު އެބަ ލިބިދޭ އަޅުމެންނަށް. އެގޮތުގެ މަތިން އަޅުމެން ހުށަހެޅީމަ މި ކޯޓުން އެބަވޭ މި 16 ޖަނަވަރީ 2022 ވަނަ ދުވަހު ޗީފް އެޑްމިނިސްޓްރޭޓަރ ސޮއިކުރައްވާފަ މި ލިޔުމެއް. އެ ލިޔުމުގަ ވާގޮތުން މި އޮންނަނީ، އެ ލިޔުމުގަ ވާގޮތުން 29 ޑިސެމްބަރު 2021ގަ މަދަނީ އެހެން މައްސަލަތަކުގަ އަމަލުކުރާ ހުށަހަޅާ ފޯމުން ހުށަހަޅާފައިވާ މައްސަލައިގެ މައުޟޫޢަކީ، މިދިޔަ އަހަރު ތިޔަފަރާތުން ހުށަހަޅާ މި ކޯޓުން މިހިނދަށް ކުރިއަށް ގެންދާނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާ ނިންމާފައިވާ މައްސަލައިގެ މައުޟޫޢުކަން ފާހަގަކުރެވިފައިވާތީ. މި ލިޔުމުގަ އެބަވޭ ފާހަގަކޮށްފަ އިއްޒަތްތެރި ފަނޑިޔާރުން މި ހިނދަށް ކުރިއަށް ގެންދާނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާ. އެހެންވީމަ މި މައްސަލަ ކުރިއަށް މިދެންނެވި ފަހުން ހުށަހެޅުމުގެ ފުރުސަތު އެބަ ލިބިދޭ. ދެން އަޅުމެންނަށް މި މައްސަލަ ހުށަހަޅާ ކުރިއަށް ގެންދެވޭނެ ހަމަ އެއްވެސް މަގެއް ނެތް، ދޮރެއް، ހުރިހާ ދޮރެއް ބަންދުވެފަ މިއޮތީ. ދެން މި ނިންމުން ފަނޑިޔާރުންނަށް މައްސަލަ ބަލާ މި ކޯޓުގެ މެޖިސްޓްރޭޓަށް މި މުރާޖަޢާ ހުށަހެޅުއްވިންތޯ؟ މި ޝުކުރިއްޔާ އިދާރީ ގޮތުން ނިންމާފައި ނިންމުމެއް ނޫންތޯ މި ކޯޓުގެ އިދާރީ މުވައްޒަފަކު ފަނޑިޔާރެއްގެ ނިންމުމެއް ނޫނެއް ނޫންތޯ މީގެ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ މި އިއްޒަތްތެރި ފަނޑިޔާރު ތި ފާހަގަކުރި ގޮތަށް މީގަ ހުސެން ޝިރުހާން ޗީފް އެޑްމިނިސްޓްރޭޓަރ ލިޔެ ސޮއިކޮށްފައި ލިޔުމެއް މިއޮތީ. ދެން އަޅުމެން ފަރާތުން އޭރުގަ މި މައްސަލާގަ ކުރިއަށް ގެންދަވާ. މި މައްސަލާގަ ފަހުން އަޅުމެން އިތުރަށް ހުށަހަޅާފައެއް ނުވާނެ. އެ ދެންނެވުނު ގޮތަށް އެ ހިސާބުން އަޅުމެން ދެން އޭގެ ފަހުން އަޅުމެން މި ހައިކޯޓަށް އިސްތިއުނާފަށް ހުށަހެޅީ. އެ ކީއްވެތޯއޭ ހުށަނޭޅުއްވީ؟ ހުށަހެޅޭނެ ގޮތެއް ނޯންނަނީތޯ ނޫނީ؟ މި ކޯޓްތަކުގެ، މި އެންމެ ފުރަތަމަ މި މަދަނީ އިޖުރާއަތު ގާނޫނަށް އަމަލު ކުރަން މި ފެށީ 16 ޖޫން 2022 ވަނަ ދުވަހު. ދެން އޭގެ ފަހުން މި މެޖިސްޓްރޭޓް ކޯޓުން އެބަވޭ ހަދާފަ މި މަދަނީ އިޖުރާއަތު ގަވާއިދެއް. މަދަނީ އިޖުރާއަތު ގަވާއިދު ވެސް މި އޭގެ މާ ގަވާއިދު ޕަބްލިޝް ކޮށްފަ މި ތާރީހަކީ 23 ޖޫން 2022. އެ ގަވާއިދުގަ އެބަވޭ ބުނެފަ މި މައްސަލަ މި ނިންމާ ނިންމުން މި ރިވިއު ކުރުމަށް ހުށަހެޅޭނެ ކަމަށް. ނަމަވެސް މި އެ ކުރިން ހިނގާފައި މައްސަލައެއްވީމަ އެގޮތަށް ހުށަނާޅާ އޮތީ. ޝުކުރިއްޔާ. އެހެންމަ އިސްތިއުނާފް ހުށަހަޅުއްވާ ނިމުނީތޯ؟ ޖުމްލަ ގޮތެއްގަ އަޅުމެން ފަރާތުން މި ހުށަހަޅާ މި ދެ ނުކްތާގަ ފާހަގަކުރި ކަންކަން ހުލާސާ ގޮތެއްގަ އަޅުމެން މި ދަންނަވާލަދިނީ. ދެން މީގަ އަޅުމެންނަށް މި ފުރަތަމަ ނުކްތާގަ ފާހަގަކުރި ގޮތަށް މީގަ މި ފުރަތަމަ ނުކްތާގަ ފާހަގަކުރި ގޮތަށް މި ގާނޫނުއަސާސީގެ 42 ވަނަ މާއްދާއިން މި މި އިދާރީ ގޮތުން ނިންމާފައި ނިންމުމެއް ވީމަ 42އާ ޚިލާފުވާ ގޮތަކީ ކޮބާތޯ؟ މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ މި ގާނޫނުއަސާސީން ލިބިދީފަ މި އަދުލުވެރިކަމާ ހަމަހަމަކަމާ ޝަރީއަތް ކުރުމުގެ ހައްގާ ހިލާފަށް މައްސަލަ ބަލާ ނުގަތުމަށް ނިންމާފަވާ ނިންމުމެއް ކަމަށް އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ. ގާނޫނުއަސާސީ 42 ވަނަ މާއްދާއިން އެބަ ލިބިދޭ ކޮންމެ މީހަކަށް މި ހަމަހަމަކަމާއެކު ޝަރީއަތް ކުރުމުގެ ހައްގާ މި މައްސަލަ ހުށަހެޅުމާ މައްސަލަ ހުށަހަޅާ ކުރިޔަށް ގެންދިއުމާ މިހުރި ހުރިހާ ކަމެއް. މިގޮތަށް އޮންނައިރުގަ މި ދޮރު ބަންދުވި. މައްސަލަ ހުށަހަޅާ ކުރިޔަށް ގެންދެވޭނެ އިތުރު ތަނެއް އަޅުމެންނަކަށް ނޯވޭ. މި މެޖިސްޓްރޭޓް ކޯޓަށް މި ހުށަހަޅަން މި ޖެހެނީ. އެ ދޮރު ބަންދުވީމަ އަޅުމެން ފަރާތް މި ނުކްތާ މި ހުށަހަޅާފަ. އިސްތިއުނާފު ރައްދުވާ ޝާރިދާ އިބްރާހިމް އެބައޮތްތޯ މި ފައުޒިއްޔާ އަލީ އެ ހުށަހެޅުއްވި އިސްތިއުނާފާ ގުޅޭގޮތުން ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަމެއް އޮތިއްޔާ ކުރިޔަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކަށް ނެތް، އަޅުގަނޑު މަންމަ ހިބައިން އަޅުގަނޑަށް ދިނީ ގެ. އަޅުގަނޑު ބުނެގެންނެއް ނޫން. ދެން މި ޝާރިދާ، އެހެން މަޑުކުރައްވާ. މިހާރު މިއޮތީ ކޯޓުގަ ހިބައިން ދިނުމާ ނޫނީ ހިބަ އަތުލުމާ ގުޅޭ މައްސަލައެއް ނޫން، ކަމެއް ނޫން. މި ކޯޓުގެ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިއޮތީ ހިބަ އަތުލުމާ ގުޅޭގޮތުން ފައުޒިއްޔާ އަލީ ހުށަހެޅި މައްސަލަ ބަލައިނުގަތީމާ، އެ ބަލައިނުގަތް ނުގަތުން ރަނގަޅުތޯ ނުވަތަ ގޯސްތޯޔާ ގުޅޭގޮތުން އޮތް މައްސަލައެއް. އެހެންވެ އެކަމާ ގުޅޭގޮތުން އެބައޮތްތޯ އެއްވެސް އެއްޗެއް ވިދާޅުވާން؟ ނެތް. މި ތިބޭފުޅުންގެ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން، ތިބޭފުޅުން އިސްތިއުނާފް ބިނާ ކުރައްވާފަ މިއޮތީ ގާނޫނުއަސާސީގެ 56 ވަނަ މާއްދާއިން ލިބިދޭ ހައްގެއް ގެއްލިގެން ދެވަނަ ނުކުތާގަ. 56 ވަނަ މާއްދާގެ ދަށުން އެއީ ޝަރުއީ ކޯޓެއްގެ ހުކުމް އިސްތިއުނާފް ކުރުމުގެ ހައްގު ނޫންތޯ؟ އެފަދަ ނިންމުމެއްތޯ މި؟ މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ތި ކުރެއްވީ ވަރަށް ރަނގަޅު ސުވާލެއް. މި އަޅުމެން ފަރާތުން ހަގީގަތުގަ މި 8 އޮކްޓޫބަރު 2021 ވަނަ ދުވަހު ނިންމާފަ މި މައްސަލަ. އެ މައްސަލަ ނިންމާފަ އޮތީ ފަހުން ހުށައެޅޭނެ ގޮތަށް. ދެން ނަމަވެސް ދެން ކޯޓުގެ މިހާރު މި ކޯޓުގެ އިދާރީ ގޮތުން މި ނިންމި ނިންމުމާ ގުޅިގެން މި ކޯޓުން އެބަ މާނަ ކުރޭ އެހެން އެ ނިންމުން އިސްތިއުނާފް ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. މިދެންނެވި އެގޮތަށް ނިންމި ކަމަށް ވާނަމަވެސް އަޅުމެންނަށް އެ ނިންމުން އިސްތިއުނާފް ކުރުމުގެ ފުރުސަތު އޮތީހޭ؟ ސުވާލަކީ ވަރަށް އަސާސީ ސުވާލެއް. އަޅުމެންނަށް ހުށަހެޅިފަ މިއޮތީ އިސްތިއުނާފީ މައްސަލައެއް. އިސްތިއުނާފް ކުރުމުގެ ހައްގު ގާނޫނު އަސާސީން ތިބޭފުޅުން ހަވާލާ ދެއްވާ މާއްދާގަ އޮތީ ޝަރުއީ ކޯޓުގެ އަމުރުތަކާ ހުކުމްތައް އިސްތިއުނާފް ކުރެވޭ ވާހަކަ. މިހާރު އިސްތިއުނާފް ކުރެވިފަ މިވަނީ އެ ބާވަތުގެ ނިންމުމެއްތޯއޭ؟ މި ހަގީގަތުގަ މިހާރު މި އިސްތިއުނާފް ކޮށްފަ މިއޮތީކީ އެ ބާވަތުގެ ނިންމުމެއް ނޫން. އެއީ، އެ މައްސަލާގެ މިދެންނެވި މި މެޖިސްޓްރޭޓް ކޯޓުން ނިންމި ނިންމުމެއް ނޫން އިސްތިއުނާފް ކޮށްފަ މިއޮތީކީ. އިސްތިއުނާފް ކޮށްފަ މިއޮތީ މައްސަލަ ބަލާ ނުގަންނަ ނިންމި ނިންމުން. ކުރެވޭނެތޯ؟ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރަތަމަ ކަމަކަށް މި މައްސަލަ އަޅުގަނޑާ ހިސާބަށް އައީ މި ހައިކޯޓަށް ހުށައެޅިފަ އޮއްވާ. އޭރުގަ މި މައްސަލާގަ ތަމްސީލް މިދެންނެވި އެ ހުރިހާ ކަންކަމެއް ތައްޔާރު ކުރީ އެހެން ވަކީލަކަށް ވާތީވެ، އެ ވަކީލުގެ ވިސްނުމާ އެއްގޮތަށް އެ ފޯމް އޭރު ހުށަހަޅާފަ އޮތީ. ދެން މީގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި 56 ވަނަ މާއްދާއިން އިސްތިއުނާފް ކުރުމުގެ ހައްގު ގެއްލުނު ކަމަކަށް ނުބެލެވޭ. ހަގީގަތުގަ މި އިދާރީ މި ނިންމުމަށް ހަވާލާ ދީފަ އޮތްކަމަށް ވާނަމަ. އެކަމް މި ނިންމުމަށް މިދެންނެވި ހަވާލާ ދޭކަމަށް ވާނަމަ، އެ ނިންމުމަށް، އެ ނިންމި ނިންމުންތައް އިސްތިއުނާފް ކުރަން މި ޖެހެނީ. އެގޮތުގަ އެކަން ހަމަ އެހެންވީމަ ތިބޭފުޅުން އިސްތިއުނާފް ތި ކުރައްވަނީ ކުރީގެ ނިންމުންތޯ؟ ކުރީގެ ފަނޑިޔާރުގެ ނިންމުންތޯ؟ އަޅުމެން އިސްތިއުނާފް މި ކުރަނީ މި ދަށު ކޯޓަށް މައްސަލަ ބަލާ ނުގަތުމަށް ނިންމާފައި ނިންމުން. އެ ނިންމުމަކީ ގާނޫނު އަސާސީގެ 56 ވަނަ މާއްދާގަ އެ ބުނާ ފަދަ ނިންމުމެއްތޯއޭ؟ މިހާރު ކޯޓްތަކާ ބެހޭ ގާނޫނުގެ ދަށުން ހައިކޯޓަށް އިސްތިއުނާފް ކުރެވޭނެ ނިންމުމަކީ ކޮބައިކަން އެބަ ހުރި ބަޔާން ކުރެވިފަ. އެ ފަދަ ނިންމެވުމެއްތޯއޭ މި ނިންމެވުމަކީ؟ ދެން މީގަ އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުމެންނަށް ގަބޫލު ކުރެވޭ އެބަ މި އިދާރީ ގޮތުން އެ ނިންމި ނިންމުމަކީ މި ކޯޓުން ހަމަ އެ ދަރަޖަ ނުދެވުނަސް އެ ނިންމުމެއް ގޮތަށް އަޅުމެންނަށް އެ ސިފަ މި ކުރެވެނީ. އެއީ އެހެންވީމަ އިދާރީ ގޮތުން ނިންމާ ނިންމުމަކީ 42 ވަނަ މާއްދާގަ ބުނާ އަދުލުވެރިކަމާ ހާމަކަމާއެކު ޝަރީއަތްކޮށްގެން ނިންމާފާ ނިންމުމެއްތޯ؟ މި އަޅުމެން ފުރަތަމަ ނުކްތާޔަށް 42 ވަނަ މާއްދާޔަށް ހަވާލާ ދީފަ އެ ނުކްތާ މި ފާހަގަކުރީ އަޅުމެން ފަރާތުން އޭރު މި ހުށަހެޅި މައްސަލަ ކުރިއަށް ގެންދެވުނު ނަމަ، މިދެންނެވި ކޮންމެސް މައްސަލަ މައުޟޫއަށް ކޮންމެސް އެއްގޮތެއް ނިމުނީސްތާއޭ. އެކަމް މިހާރު މީގަ އަޅުމެންނަށް އެދޮރުވެސް ބަންދުވި. މި ފަހުން މިއާ އެކަ މި ކޯޓުން މި ނިންމާފައި މައްސަލަ އެ އިސްތިއުނާފް. އިދާރީ ފިޔަވަޅެއް ގޯސްވެއްޖިޔާމު ދާން އޮތް މަގަކީ ކޮބާތޯ؟ އިދާރީ ފިޔަވަޅެއްތޯ މީ؟ މި މައްސަލާގަ މި ފުރަތަމަ ކަމަކަށް މިއޮތީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި މައްސަލަ ބަލައިގަނެފަ ކޯޓުން ކުރިއަށް ގެންގޮއްސަ، އޭގެ ފަހުން މިއޮތީ މި މައްސަލަ ކުރިއަށް މިދެންނެވި މި ފަހުން ހުށައެޅޭނެ ކަމަށް ބަލާފަ ނިންމާލާފަ. ދެން އޭގެ ފަހުން އަޅުމެން މި ހުށައެޅި މައްސަލަ އަނެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ މައްސަލަ ފޯމް ހުށައެޅީމަ ކޯޓުން މިއޮތީ ނިންމާފަ މައްސަލަ ކުރިއަކަށް ނުގެންދެވޭނެ، ކުރިން މި މައްސަލަ މައުޟޫއަށް ގޮތެއް ނިންމާފައި މިއޮތީ. އެ ނިންމުން ނިންމެންތޯ ފަނޑިޔާރު ނޫން އެހެން ބޭފުޅަކަށް؟ ކިހިނެއްތޯ ކޯޓުތައް އަމަލު ކުރަމުންދާ، ކޯޓުތަކުގެ ގާނޫނުގެ އިޖުރާއަތު އޮންނަ ގޮތަށް ބަލާއިރުގަ، މިސާލަކަށް އަޅުން ކަނޑައެޅިގެން ދަންނަވާކަށް ނޭނގެ އެޑްމިނިސްޓްރޭޓަރުންގެ ދައުރަކީ ކޮބާކަމެއް. އެއީ އަޅުން އައިސް ސުވާލު އިނގޭތޯ، އެޑްމިނިސްޓްރޭޓަރުންގެ ދައުރަކީ ކޮބާތޯ؟ ރެޖިސްޓްރާ މައްސަލަ ބައްލަވާފި ކަމަށް ވެއްޖެއްޔާމު ރެޖިސްޓްރާގެ ނިމުން މެންމެ ފުރަތަމަ މި މުރާޖާ ކޮށްދިނުމަށް މި އެދެނީ މި ކޯޓުގަ އަމަލު ކުރެވޭ ގޮތަށް ބަލާއިރުގަ ފަނޑިޔާރުންގެ މަޖިލީހަށް. ދެން ފަނޑިޔާރުންގެ މަޖިލީހުން ނިންމާ ނިންމުމަށް މަތީ މަރުހަލާއަށް މި ދެވެނީ. ސުޕީރިއަރ ކޯޓުތަކުގަ ވެސް އަމަލު ކުރެވޭ ގޮތަކީ އެއީ. އަޅުން ސުވާލަކީ މެޖިސްޓްރޭޓު ކޯޓުތަކުގަ މިކަން އޮތީ ކިހިނެއްތޯ؟ އޭރުގަ މި ނިންމެވުން ނިންމެވިއިރުގަ އޮތީ ކިހިނެއްތޯ؟ އުސޫލު އޮތީ ކިހިނެއްތޯ؟ ތިބޭފުޅުން ވިދާޅުވެ ދެއްވީމަ ދެއްތޯ އަޅުމެން އެކަންކަމަށް ރިއާޔަތްކޮށްފަ މިސާލަކަށް ހައްގު ގެއްލިގެން ދާ ކަމަށް ވެއްޖެއްޔާމު އިސްތިއުނާފީ ކޯޓެއްގެ ގޮތުން ފިޔަވަޅެއް އެޅޭނެ. މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަ އޭރު ހުށައެޅުނުއިރުގަ ކޯޓުގަ ރެޖިސްޓްރާއެއް ނުހުރޭ. ކޯޓުގަ ހުންނަވާ ބޭފުޅާ ހަމައެކަނި މި ލިޔުމުގަ ސޮއި ކުރައްވާފަ މިއޮތީ. ދެން ކޯޓުތަކު ބެހޭ ގާނޫނުގަވެސް މި އޮންނަނީ ރެޖިސްޓްރާގެ ނިންމުން މުރާޖާ ކުރެވޭ ވާހަކަ، މުރާޖާ ކުރަން ހުށައެޅޭ ވާހަކަ. ދެން އޭގެ ފަހުގަ މި އޮންނަނީ މަދަނީ އިޖުރާއަތު ގާނޫނު ދަށުން ހެދުނު ގަވާއިދުގަ މިހާރު މި ޕަބްލިޝް ކޮށްފައި ގަވާއިދުގަ އެބަ ބުނޭ ގަވާއިދު ދަށުން ހުށައެޅޭނެ. އެކަމް މި އެ ކުރީގެ މައްސަލައަކަށްވީމަ އަޅުމެންނަށް އެގޮތަށް މުރާޖާ ކުރުމަށް ހުށައެޅުމުގެ އެއްވެސް ފުރުސަތެއް ނެތް. ޝުކުރިއްޔާ. ތިބޭފުޅުން ހުށަހަޅުއްވާފަ ހުރި އިސްތިއުނާފީ ނުކުތާތަކަށް ބަލާފަ، އަދި އެދިވަޑައިގަންނަވާ ފަރުވާ އެ ނުކުތާތަކުގެ ތަރަހައިގެ ތެރެއިން އަޅުމެންނަށް ދެވިދާނެތޯ؟ މިހާރު މިސާލަކަށް އަދުލުވެރިކަމާއެކީގައި ނޫނޭ ޝަރީއަތް ހިނގާފަ ވަނީ. ނޫނިއްޔާމު ގާނޫނު އަސާސީގެ 56 ވަނަ މާއްދާގެ ހިލާފަށް އިސްތިއުނާފް ހައްގު ގެއްލޭ ނިންމުމެކޭ އެހެން ބުނެވިދާނެތޯ މި މައްސަލާގަ؟ އެ ފަރުވާ ދެވޭތޯ މި ކޯޓަށް؟ މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މައްސަލާގަ އަޅުމެން ތި ނުކުތާގަ އަޅުމެން ފާހަގަކުރަން ބޭނުންވަނީ މި ކޯޓުން މި ފުރަތަމަ މި ނިންމި ނިންމުން، ފުރަތަމަ ނިންމި ނިންމުން ފަހުން ހުށަ ނޭޅޭ ގޮތަށް ނިންމި ކަމަށް އެގޮތަށް ފަނޑިޔާރު ނިންމެވި ނަމަ، އަޅުމެންނަށް އޮވޭ އިސްތިއުނާފް ކުރުމުގެ ހައްގު. އެ ފުރުސަތު ލިބިދޭ. އެކަމް މީގަ މި ވެގެން މިއުޅޭ ގޮތަކީ، މަކުނުދޫ ކޯޓުން ނިންމާފަ މި މައްސަލާގެ ނިންމުމުގަ މިއޮތީ މިހިނދަށް ކުރިއަށް ގެންދެވޭކަށް ނެތޭ، ފަހުން ހުށަހެޅުމުގެ ފުރުސަތު އެބައޮތޭ. ރިޔާސަތުން ކުރިން ވެސް ކުރެއްވި ސުވާލެއް އެއީ ތިބޭފުޅުން އެއްވެސް މަސައްކަތެއް ކުރެއްވިންތޯ އެޑްމިނިސްޓްރޭޓަރގެ މި ނިންމެވުން ފަނޑިޔާރަކާ ހިސާބަށް ގެންދެވުމަށްޓަކާ އެއްވެސް މަސައްކަތެއް ކުރެވުނުތޯއޭ؟ މި ރެޖިސްޓްރާގެ ނިންމުން، މިދެންނެވި ރެޖިސްޓްރާ ނޫން، މި އިދާރީ މި މުވައްޒަފު ސޮއި ކުރައްވާފަ މި ލިޔުން. އެ ލިޔުން ލިބުނު ހިސާބުން އަޅު މިއަދުވެސް މި ހަމަ އިތުރަށް ޔަގީން ކުރިން އަޅުގެ މުވައްކިލު ކައިރިން މި އިތުރަށް މަސައްކަތްތަކެއް ކުރެވުނުހޭ. ދެން އޭރުގަ މަސައްކަތްތަކެއް ކުރެވުނު ވާހަކަ ބުނި އެ ކޯޓަށް ގޮސް ތި މައްސަލަ އިތުރަށް ހުށައެޅޭނެ، ހުށައެޅުމަށް މަސައްކަތް ކުރެވުނޭ. ނަމަވެސް އެއްވެސް ލިޔުމުން އެކަހަލަ އެއްވެސް އެއްޗެއް ފެންނާކަށް ނެތް ވާހަކަ އަޅުގަނޑު މިއަދު އެހެން މައުލޫމާތު ދީފަ. ތިބޭފުޅުން މި އެދިވަޑައިގަންނަވާ ފަރުވާ މި ކޯޓުން ނުލިބިއްޖެ ނަމަ ދެން ވާނީ ކިހިނެއްތޯ؟ މި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، މި އަޅުމެން މި ހުށަހަޅާފަ، މި އިސްތިއުނާފް، މި ނުކުތާތަކަށް މި ހައިކޯޓުގަ އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތުގަ މީގެ ފަރުވާ ވަރަށް ސާފު. އެއީ ގާނޫނު އަސާސީގެ އަޅުގަނޑު ކުރިން މި ހަވާލާ ދިން މި 42 ވަނަ މާއްދާގަ އެބަވޭ ތަފްސީލްކޮށް ބަޔާންކޮށްފަ މި އިންސާފުވެރިކަމާއެކު ޝަރީއަތް ކުރުމުގެ ހައްގަކީ ކޮންމެ ފަރާތެއް ކޮންމެ މީހަކަސް ލިބިދޭނެ ހައްގެކޭ. އެހެންމަ އެ ނުކްތާ ހަވާލާ ދޭއިރުގަ މަތީ މަރުހަލާ ކޯޓަށް މި ހުށަހެޅިފައި މައްސަލަޔަކީ އަޅުގަނޑުގެ ކްލައިންޓުގެ ފަރާތުން މި ހިބަ މި މައްސަލަ ކުރިއަށް ގެންދިއުމަށް މިހާރު ހުރިހާ ދޮރެއް ބަންދުވެފަ މިއޮތީ. ހަމައެކަނި މީގަ ހައްލެއް އަޅުމެންނަށް ލިބެން މިއޮތީ ދިވެހިރާއްޖެ ހައިކޯޓުން މި މައްސަލާގަ. ތިބޭފުޅުން މެޖިސްޓްރޭޓް ކޯޓުގެ އިތުރު ދައުރެއް ހުރިތޯ އަދި ނުބައްލަވަމެއް ނޫންތޯ؟ މިކަން ހައްލު ކުރެއްވުމަށްޓަކައި ލިޔެކިޔުމަކުން އެނގެން ނެތެއް ނޫންތޯ؟ މި އިދާރީ ނިންމުން މެޖިސްޓްރޭޓަކާ ހަމަޔަށް ގެންދިޔުމަށް ކުރެއްވި އެއްވެސް ކަމެއް ލިޔެކިޔުމަކުން އެނގޭކަށް ނެތެއް ނޫންތޯ؟ ޝުކުރިއްޔާ. މި ފަނޑިޔާރު. ހުރިހާ ދޮރެއް ބަންދުވެފަ ކަމަށް ކިހިނެއްތޯ ގަބޫލު ކުރާނީ؟ އެކަން އެނގެން ނެތި. މި ދަށު ކޯޓަށް ހުށައެޅި މި މައްސަލަ ބަލާ ނުގަންނަން މި ކޯޓުން މި ނިންމީ. ނިންމާ ހާލަތުގަ ނިންމީމަ އަޅުގެ ކްލައިންޓުގެ ފަރާތުން މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުއްޓޭ. މި ހަގީގަތުގަ އިސްތިއުނާފް މި އަޑުއެހުން ބޭއްވިފަ މިވަނީ ވަރަށް ދުވަސްތަކެއް ފަހުން. ދެން މި ދެންނެވީ އަޅު ކުރިން ވެސް މި ފަނޑިޔާރު ފަރުހީޒާ ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅު ފާހަގަ ކުރިން، ކުރިން މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުއްޓޭ. ދެން ރަށްރަށުގަ މި ވާގޮތަކީ ފުރަތަމަ އެކަމުގަ މި މައްސަލަ ބަލާ ނުގަތީމަ، މި އަމިއްލަ ފަރާތުން މިދަނީ ކޯޓަށް، ކޯޓަށް ގޮސް ކޯޓުގެ އިދާރީ މުވައްޒަފަކާ މި ވާހަކަ ދައްކަނީ. ނޫނީ ދެން އެކަހަލަ ކޮންމެސް ގޮތަކަށް މި ދަނީ. ދެން ނަމަވެސް އޭރުގަ އެކަން ހިނގާ ދިޔަ ގޮތުގެ އެއްވެސް ލިޔުމެއް އަޅުގަނޑަކަށް ލިބިފައެއް ނެތޭ. މި މައްސަލާގެ އިސްތިއުނާފް ކުރިން ހުށަހަޅާފަ ވެސް މިއޮތީ އެހެން ވަކީލަކަށް ވާތީ. ޝުކުރިއްޔާ. ވިދާޅުވެދެއްވާނެތޯ މިހާރުގެ އިޖުރާއަތު އެއްގޮތުން އެޑްމިނިސްޓްރޭޓާގެ ނިންމުން މުރާޖާ ކުރެވޭ ގޮތަކީ ކޮބައިކަން؟ މިހާރު މި މަދަނީ އިޖުރާއަތު ގާނޫނުގެ ދަށުން، އެ 16 ޖޫން 2022 ގަ އަމަލު ކުރަން ފެށި މަދަނީ އިޖުރާއަތު ގާނޫނުގެ ދަށުން މިހާރު އެބައޮވޭ މި ހދ. މަކުނުދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ވެސް މަދަނީ އިޖުރާއަތު ގަވާއިދެއް ހެދިފަ. އެ 23 ޖޫން 2022 ވަނަ ދުވަހު ޕަބްލިޝް ކޮށްފަ. އެ ގަވާއިދުގަ 73 ވަނަ މާއްދާގެ، އަޅުގަނޑު ހަނދާންވާ ގޮތުން 73 ވަނަ މާއްދާގެ ދަށުން އެބަވޭ އެ ނިންމާ ނިންމުން މުރާޖާ ކުރުމަށް އެދި ހުށަހަޅަން ޖެހޭނެ 7 ދުވަހުގެ ތެރޭގަ. އެ ދޮރު އެބަ މިހާރު ހުޅުވިފަ. އެކަމް މީ މާ ކުރިން ހިނގާފަ މައްސަލައެކޭ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވަނީ. ނިންމާލުމަށް ކުރިއަށް ގެންދަވާ. މި ޝުކުރިއްޔާ މި ފަނޑިޔާރު. މި މައްސަލާގަ އަޅުމެން މި އެދެނީ މި 29 ޑިސެމްބަރު 2021 ވަނަ ދުވަހު ތިލަދުންމަތީ ދެކުނުބުރީ މަކުނުދޫ މެޖިސްޓްރޭޓަށް ހުށަހެޅި މައްސަލަ އެ ކޯޓުން ބަލާ ނުގަންނާނެ ކަމަށް ނިންމާފާ ނަންބަރު B17C-A/2021/01 މި އަމިއްލަ މީހުން ހުށަހަޅާ ސިޓީ ފޯމުގެ ޖަވާބު ނިންމުން ނިންމާފަވަނީ ގާނޫނާ ހިލާފަށް ކަމަށް ކަނޑައަޅާ ދިނުމާއެކު ފައުޒިޔާ އަލީގެ ފަރާތުން ހުށަހެޅި ދައުވާ ތިލަދުންމަތީ ދެކުނުބުރީ މަކުނުދޫ މެޖިސްޓްރޭޓް ކޯޓަށް ބަލައިގަނެ ޝަރީއަތްކޮށް އަދުލުވެރި ހުކުމެއް ކުރުމަށް އަމުރުކޮށްދެއްވުން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ޝާރިދާ އިބްރާހިމް އެބައޮތްތޯ ނިންމާލުމުގެ ކުރިން އެއްވެސް ކަމެއް ފާހަގަކުރައްވަން ބޭނުންފުޅުވިއްޔާ ވިދާޅުވެ. އާދެ، ވިދާޅުވެ. އަޅުގަނޑަކަށް މިހާރު ކޯޓުން ކުރިއަށްދާ ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށްދާ. އެ ނިމުނީތޯ؟ އާދެ. މިހާ ހިސާބުން މި މައްސަލާގެ އިސްތިއުނާފް އަޑުއެހުން މި ނިންމާލަނީ. މައްސަލާގެ ދެން އަޑުއެހުމެއް ބާއްވާނީ މައްސަލަ ނިމުމަށްޓަކާ. އައްސަލާމު ޢަލައިކުމް.